హలో అండి, ఈ వీడియోలో బ్లూటూత్ స్పీకర్ అన్బాక్స్ చేస్తాను. అలాగే దీని రివ్యూ కూడా ఇస్తాను. అయితే ఈ వీడియో చూసేసరికి ఈ బ్లూటూత్ స్పీకర్ వచ్చేసరికి బోట్ స్టోన్ గ్రెనేడ్ అనమాట. ఇది ఆఫర్లో 1000 రూపీస్కి వస్తుంది. మామూలు రోజుల్లో వచ్చేసరికి 1500 1400 ఆ రేంజ్లో ఉంటుంది అనమాట. ప్రైస్ అనేది ఆఫర్లో తీసుకోవడం బెస్ట్. అలాగే ఈ వీడియోలో నేను ఎందుకు తీసుకోవాల్సి వచ్చింది ఇది అనేది నేను చెప్తాను. అయితే దీని ఫీచర్ చూసినట్టయితే 1200 బ్యాటరీ స్టామినా ఉంటుంది దీనికి. అదేవిధంగా 7 అవర్స్ నాన్ స్టాప్ మ్యూజిక్ అని అంటున్నారు, కానీ 7 అవర్స్ అయితే రాదు, గుర్తుపెట్టుకోండి. అయితే ఏంటంటే దీనికి మైక్రో ఎస్డి అలాగే ఆక్స్ సపోర్ట్ రెండు ఉన్నాయి. అవి వచ్చేసరికి డిజైన్ వచ్చేసరికి రకెట్ డిజైన్ అంటున్నారు, అంటే కొంచెం డ్యూరబిలిటీ బాగుంటుందని. అదేవిధంగా బ్లూటూత్ కనెక్టివిటీ వచ్చేసరికి 5.0 ఉంది. 5 మినిట్స్ ఆటో పవర్ ఆఫ్ అని ఉంది, అంటే మనం ప్లే చేసినప్పుడు మనం బ్లూటూత్ డిస్కనెక్ట్ చేసినాక ఒక 5 నిమిషాలు కనుక అట్లా వదిలేసినట్టయితే ఆటోమేటిక్గా అదిగా పవర్ ఆన్ అయిపోతుంది. అలాగే సింగిల్ ప్రెస్ వాయిస్ అసిస్టెంట్ అంట. అదేవిధంగా ఇంటిగ్రేటెడ్ మల్టీ ఫంక్షన్ కంట్రోల్ అని ఉంది. బాక్స్ అయితే ఇట్లా ఉందన్నమాట. చూసారు కదా, దీని మీద డిజైన్ అయితే ఉంది. బ్యాక్ సైడ్ కూడా దీనికి డీటెయిల్స్ అనేవి కొంచెం రాశారు. చూసారు కదా, దీనికి వాటేజ్ వచ్చేసరికి ఛార్జర్ బ్యాక్ అడపడం 2 ఆంపియర్ వరకు ఇవ్వచ్చు. దీని ఫీచర్స్ అయితే ఇక్కడ రాశారు. దీంట్లో ఏమేమైతే ఉన్నాయో అది స్టోన్ గ్రానైట్ స్పీకర్ ఒకటి ఉంది, మైక్రో ఎస్బీ కేబుల్ ఉంది, 3.5 ఆడియో జాక్ కేబుల్ ఉంది, యూజర్ మాన్యువల్, వారంటీ కార్డు, అలాగే క్యాటలాగ్. ఒకసారి ఇది అన్బాక్స్ చేసి స్పీకర్ని కూడా చూద్దాం. చూసారు కదా, చూసినట్టయితే దీంట్లో ముందుగా బ్లూటూత్ స్పీకర్ ఉంది, లోగో ట్యాగ్ అనేది ఇచ్చారు. ఇదే ట్యాగ్కి మనం క్యారీకి ట్యాగ్ ఇచ్చారు, మంచి స్ట్రాంగ్ అయితే ఉంది. అదేవిధంగా ఈ దీనికి బోర్డు ట్యాగ్ కూడా ఇచ్చారు. ఇది వచ్చేసరికి ప్లాస్టిక్ అండి, మొత్తం ప్లాస్టిక్ కాదంటే కొంచెం హార్డ్గా ఉంది. మెటల్ బాడీ లాగా అనిపిస్తుంది, కానీ మెటల్ బాడీ అయితే కాదు, ప్లాస్టిక్ బాడీనే. దీని మీద అంటే ఫ్యాబ్రిక్ ఉంది. ఇది చూసారు కదా. అయితే దీంట్లో కంటెంట్స్ వచ్చేసరికి ఆక్స్ టు ఆక్స్ కేబుల్ ఇచ్చారు, అలాగే యూఎస్బి టు మైక్రో యూఎస్బి అనమాట. ఇక యూజర్ గైడు వాళ్ళ ప్రమోషన్ కోసం బుక్ అనమాట ఇచ్చారన్నమాట. దీంట్లో ఏంటంటే దానికి వాళ్ళకి సపరేట్ సంబంధించిన ఇయర్ ఫోన్స్ కానీ బ్లూటూత్ స్పీకర్లు కానీ ఇవన్నీ కూడా దీంట్లో ఉన్నాయి. అదేవిధంగా దీని యూజర్ గైడ్ కూడా ఇచ్చారు, ఎలా వాడాలి ఏంటనేది. అలాగే ఇది వారంటీ కార్డు అనమాట. ఏమైనా కాంటాక్ట్ చేయడానికి కూడా కాంటాక్ట్ నెంబర్ అనేది దీని మీద ఇచ్చారు. ఈ పక్కన పెట్టేసినట్లయితే బ్లూటూత్ స్పీకర్ చూడండి, ఈ క్వాలిటీ అనేది చాలా బాగుంది. నేను ఫస్ట్ చూసి ఏంటి ఇంత వెయిట్ ఉంది అనుకున్నాను పార్సిల్ వచ్చినప్పుడు. డౌట్ వచ్చి కొరియర్ బాయ్ ముందే నేను ఓపెన్ చేయడం జరిగింది. దగ్గర వెయిట్ అయితే 250 గ్రామ్స్ దాకా ఉంది. దీనికి మెయిన్ రీజన్ ఏంటంటే తీసుకోవడానికి కారణం ఏంటంటే బేస్ అనేది పర్ఫెక్ట్గా ఉంటుంది. దీని కాంపిటీషన్ వచ్చేసరికి మీవి రూమ్తో ఉంది, దానికి వచ్చేసరికి ట్రబుల్ కొంచెం ఉంటుంది, అది మీడియంగా ఉంటుంది, అన్నీ మీడియంగా ఉంటాయి. ఇది వచ్చేసరికి బేస్ ఎక్కువ ఉంటుంది. నేను బేస్ లవర్ను కాబట్టి నాకు కొంచెం బేస్ అనేది ఎక్కువ కావాలి, దానికోసం చెప్పి తీసుకోవడం జరిగింది. వాటర్ ప్రూఫ్ అన్నీ కూడా దానికి ఎక్కువ ఉంటుంది. కాదేంటంటే అది మీవి రూమ్ 2 అనేది ఛార్జింగ్ అనేది కొంచెం ఎక్కువ వస్తుంది, ఇది తక్కువ వస్తుంది, ఒక 6 అవర్స్ అలా వస్తుంది. రివ్యూస్ అనేది నేను చూశాను, అలాగే చదివాను, అన్నీ చూసే ఇది తీసుకోవడం జరిగింది ఆఫర్లో. ఒకసారి దీన్ని ఆన్ చేసి చూద్దాం. Power on. You've plugged into Nirvana. Your device is ready to pair. పేరు అని అడుగుతుంది. ఇప్పుడు దానికి నేను మొబైల్ అనేది పేరు చేస్తాను.
చూసారు కదండి, బోట్ స్టోన్ గ్రెనేడ్ అని వచ్చింది. You're now connected to Boatstone Grenade. ఇప్పుడైతే నేను ఎన్సిఎస్ సాంగ్ ఒకటి ప్లే చేస్తాను. మూవీ సాంగ్స్ అయితే నేను ప్లే చేయలేను, ఎందుకంటే కాపీరైట్స్ ఇష్యూ వస్తుంది కాబట్టి నేను ఎన్సిఎస్ సాంగ్స్ అనేది ప్లే చేస్తాను. But for now, I won't give for love. చూసారు కదండి, ఆడియో క్వాలిటీ అనేది మీరు ఇయర్ ఫోన్స్ పెట్టినట్లయితే కరెక్ట్గా తెలుస్తుంది. బేస్ అనేది ఎక్సలెంట్గా ఉంది. ఎంత ఎక్సలెంట్గా ఉందంటే మీరు ఒక చిన్నపాటి హోమ్ థియేటర్ని తక్కువ వాల్యూమ్లో వింటే మీకు ఏ క్వాలిటీ అయితే వస్తుందో బేస్ క్వాలిటీ అనేది ఆ విధంగా ఉంది. నేను చాలా రివ్యూస్ కూడా నేను చూసి ఇది తీసుకోవడం జరిగింది. అయితే ఏంటంటే దాంట్లో వాళ్ళు చెప్పినట్టు అనిపిస్తుంది అనమాట. ఎందుకనంటే బేస్ అనేది నెంబర్ 1గా ఉంది. మీరు ఒక మాటలో చెప్పాలంటే ఇది కంఫర్ట్ సైజులో ఉంది. దీన్ని ఇలా చూస్తే ఎవరైనా సరే అంత బేస్ వస్తుంది అనేది అనుకోరు, కానీ ఇది దాన్ని మించే వస్తుంది అనేది చెప్పగలను. ఎందుకంటే నాకు బేస్ అనేది చాలా ఇష్టం కాబట్టి నేను అంత చెప్తున్నాను అనుకోవచ్చు. అయితే ఏంటంటే ఎవరైనా సరే బేస్ లవర్స్ అయితే ఎవరైతే ఉంటారో దానికన్నా మివి కంటే బదులు ఇది తీసుకోండి. మివి అనేది మీకు 1200 అలా రేంజ్లో ఉంటుంది మామూలు రోజుల్లో. ఇది వచ్చేసరికి 1400 అలా ఉంటుంది. ఆఫర్లో ఉన్నప్పుడు అయితే మీరు ఇది తీసుకోండి. ఇది మీ బేస్ లవర్స్ ఎవరైతే ఉంటారో అది. లేదు మాకు అన్ని వాయిస్ ఎక్కువ కావాలి, హైస్ ఎక్కువ కావాలనుకున్న వాళ్ళు మివీకి వెళ్ళొచ్చు. మివీలో కూడా 2 రకాలు ఉన్నాయి. అదేంటంటే మివీ రూమ్ 2 ఉంది, అలాగే మివీ ప్లే ఉంది. 2 5 వాట్, ఇది కూడా 5 వాట్. మీరేంటంటే ఇది తక్కువ రేట్ బ్లూటూత్ స్పీకర్లు అనేది పర్చేస్ చేయమాకండి. అలాగే జేబ్రానిక్స్ కానీ అలాగే తక్కువ రేట్లో ఒక 600 ఆ రేంజ్లో ఉన్నప్పుడు అవి కొనకుండా దానికి కొంచెం డబ్బులు యాడ్ చేసుకొని ఈ మివీ రూమ్ 2 కానీ లేదనుకుంటే ఇది బోట్ స్టోన్ కానీ, అలాగే బోట్లో వచ్చేసరికి ఇంకా కొన్ని రకాలు ఉంటాయి. 5 వాట్లో మీరు 1000 రూపీస్లో ఆ రేంజ్లో తీసుకున్నట్టయితే ఇవైతే పర్చేస్ చేయండి. ఇవి చేసినట్టయితే మీకు అనేది క్వాలిటీ అనేది చాలా బాగుంటుంది. మనం తక్కువ రేటు పెట్టి ఇది తీసుకునే బదులు ఇవి తీసుకుంటే మీకు ఏంటంటే క్వాలిటీ అనేది చాలా బాగుంటుంది. ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, ఛానల్ సబ్స్క్రైబ్ చేసుకోండి, బెల్ని యాక్టివేట్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.